연휴 마지막 날 오늘도 전국이 쾌청한 가운데 늦더위가 이어졌습니다. 오늘 밤에는 제주도에서 비가 시작돼 내일 오후엔 전남 해안에, 밤에는 그 밖에 전라도와 경남, 충남 남부 지역에도 비가 오겠습니다. 모레까지 제주도와 경남, 전남에 50에서 100mm, 특히 제주도와 남해안, 지리산 부근에 150mm 이상의 많은 비가 쏟아지겠고요. 경북과 전북에 30에서 70mm 정도입니다. 목요일에는 비가 전국으로 확대되겠습니다. 늦은 밤 대부분 그치겠는데요. 비가 내리고 나면 낮 기온 22에서 23도 평년 이맘때 수준으로 선선하겠습니다. 지금 하늘 모습 보시면 전국에 가끔 구름 많이 지나고 있습니다. 내일은 동해상에 위치한 고기압의 가장자리에 들겠고, 충청 이남 지방은 태풍 두지완에서 약화된 열대저압부의 간접 영향을 점차 받겠습니다. 서울 등 중부지방 구름 많겠고, 구름이 볕을 가려 늦더위는 주춤하겠습니다. 낮 기온 서울 26도, 강릉 22도, 청주와 대전 24도가 예상되고요. 남부지방 흐린 가운데 점차 비가 확대되겠고, 낮 기온 전주와 광주, 대구, 부산 모두 23도로 오늘보다 2에서 5도 정도 기온이 뚝 떨어지겠습니다. 지금 남해상을 중심으로 풍랑특보가 발효 중인 가운데 바람도 강하게 불겠고 물결도 매우 높게 일겠습니다. 항해나 조업하는 선박은 주의하시기 바랍니다. 다음은 모레 날씨입니다.